안녕하세요. 저는 거취를 읽고 싶어요. 알 수 없어요. 거취를 읽고 싶어요. 딱 비에 고요한 하늘의 수치는 알 수 없는 현기는 누구의 입김입니까? 근본은 알지도 못할 곳에 선어서 돌풀이를 우리고 강하게 흐르는 작은 시내는 꼬미꼬비 누구의 노래입니까? 연곱 같은 발걸음지도 가요 없는 바다를 빨고 업 같은 손으로 가 덕분에 하늘에 만지면서 떨어지는 나를 곱게 단천하는 저녁 노른 누구의 날이십니까? 다고 남은 제가 다시 그림이 됩니다. 그 질질을 모르고 다는 나의 가슴은 누구의 밤을 지키는 약간 더 놀입니까?